안녕하세요. 발품의 여왕 김미영 팀장입니다. 오늘 영상으로 소개해드릴 아파트는요, 서울 가까운 수도권 중에서도 우수한 교육 환경과 풍부한 생활 인프라로 높은 인기를 누리고 있는 송도, 그 중에서도 가장 인기 있는 송도 109 최중심 입지에 위치한 아파트이고요. 해당 아파트는 또 준공이 이미 완료가 되어 즉시 입주가 가능한 신축 아파트로 내가 선택한 계약할 호실을 내 눈으로 직접 꼼꼼하게 잘 살펴본 후에 계약을 할 수 있는 장점을 갖고 있습니다. 지금부터 영상으로 안내해드릴 송도 코롱하늘채 아이비온 아파트는요, 인천광역시 연수구 송도동 20-4번지에 위치하여 지하 3층에서 지상 10층 높이 규모 8개 동 총 336세대로 구성이 되어 있고요. 이 아파트 크기로는 전용 면적 32와 59제곱미터, 이렇게 두 가지 크기와 5가지 타입으로 설계가 되어 있으며 단지 내에는 어린이집 같은 보육시설과 입주민들의 커뮤니티 광장, 그리고 작은 도서관 등이 갖춰져 있습니다. 지금 영상으로 보고 있는 이 해당 아파트는 송도 109 학원 특화거리 내에서도 최중심 입지에 위치하고 있어 영유아 영재교육, 초중고교 교육과정, 어학원과 예체능 등 학업시설들이 완비되어 있고, 그리고 무엇보다도 초중고교가 가까운 학세권 아파트로 명문국제학교인 체드윅 송도국제학교를 비롯해 명선초등학교, 신정초중교, 연성고, 포스코 고등학교 등 명문학군을 모두 이 아파트 단지에서 도보로 누릴 수가 있습니다. 그리고 해당 아파트 바로 앞으로는 대규모 상권들이 형성되어 있어 병원, 외식, 카페, 헤어샵, 피트니스 등의 편의시설들을 모두 도보로 이용할 수가 있으며 롯데마트, 롯데몰, 코스트코, NC백화점, 현대백화점, 프리미엄 아울렛 등의 쇼핑시설과 인천 카톨릭대학병원, 송도 센트럴파크, 그리고 단지 바로 앞 달빛공원 등의 풍부한 생활 인프라가 이미 잘 형성되어 있습니다. 뿐만 아니라 아파트 단지 가까이에는 또 인천 지하철 1호선인 센트럴파크역이 위치해 있고, 단지 인근 15개의 다양한 버스 노선들과 제2경인고속도로와 그리고 제3경인고속도로 등 도로교통 또한 발달되어 있어 서울 및 기타 수도권 전역으로의 빠르고 편리한 이동 또한 가능합니다. 기타 그 밖에 더 자세한 내용들은 영상 바로 아래에 있는 더보기란을 살펴봐 주시고요. 모델하우스 방문 및 분양가 문의는 영상 오른쪽 상단의 전화번호로 문의해 주시면 감사하겠습니다. 그럼 내부 영상 바로 이어가도록 하겠습니다. 영상 끝까지 시청 부탁드리며 오늘도 행복한 하루 보내세요.